안녕하세요. 어서오세요. 비 오다가 해 뜨니까 너무 덥네. 잉? 저 주위 사람들이 방송 화면으로 보는 거 되게 나이 들어 보이대요. 아버지도 그렇게 말했고 와이프 친구도 그렇게 말했고, 내가 사람들한테 나이 물어봤을 때 괜히 높게 나오는 게 아니었어. 잉? 아니 저 상추한테 기침 안 해. 여기 밑에요, 밑에. 제 가랭이 사이에 뱉습니다. 기침 뱉습니다. 아우. 왜 이러지? 배 아파. 살려주세요. Shut up! 살려주세요. 나 죽겠어. 왜 이래? 말하고 싶어. 끝난 줄 알았지? 살려주세요. 살렸어요. 싫어요. 안 돼요. 하지 마세요. 냉장고 하니까 그거 생각난다. 옛날에 저희 집 냉장고 샀는데 저희 집 현관이 남 집 현관보다 조금 좁았나봐. 근데 문을 좀 냉장고를 분리해서 우리 집에 들어와야 되는데 그대로 들고 오려고 하니까 지금 배달 설치해주는 기사 2명이 와가지고 하나 부셔 먹었어. 우리 집 앞에서 손 놔가지고 기스 엄청 가가지고 바꿨잖아. 다음날 다시 설치했어, 다른 걸로. 그때 다른 사람들이 오더니 다 분리해가지고 하나하나 집에 와가지고 조립하더라고. 또 그 사람 날까봐. 그때 완전 깜짝 놀랐는데. 현관 입구로 들어갔어. 싫어요. 싫어요. 이제 끝났어요. 아씨! 그래도 뭐라 맸는데? 잠시만요. 얼음 넣지 말라니까. 얼음 왜 넣었냐고. 내가 분명 얼음 빼달라고 했는데 얼음을 왜 넣었냐고. 녹아서 맛없어진다고 콜라가. 아까 여러분들이 주신 후원으로 먹는 거예요.